హాయ్ అండి, నమస్తే. వెల్కమ్ బ్యాక్ టు ఖుషి ఛానల్. మిరియాల రసం ఎలా చేయాలో చూడండి. ఒక పెద్ద సైజ్ అంత నిమ్మపండు, చింతపండు వేసి నానబెట్టుకోవాలి. మిరియాలు, జీలకర్ర, వెల్లుల్లి వేసి కచ్చా పచ్చగా దంచి ఒక కప్లోనికి వేసుకోవాలి. ఇప్పుడు ఒక గిన్నె తీసుకొని ఆయిల్ వేసి హీట్ చేసుకోవాలి. ఆయిల్ హీట్ అయిన తర్వాత 1 స్పూన్ ఆవాలు వేసుకోవాలి. అలానే కట్ చేసి పెట్టుకున్న ఒక ఉల్లిపాయ వేసుకోవాలి. ఉల్లిపాయలను మిక్స్ చేసుకుంటూ ఉల్లిపాయలు గోల్డెన్ కలర్లో వచ్చేంత వరకు వేయించుకోవాలి. ఉల్లిపాయలు వేగిన తర్వాత చిన్నగా కట్ చేసి పెట్టుకున్న 2 టమోటాలను వేసుకోవాలి. టమోటాలు వేసి మిక్స్ చేసుకోవాలి. టమోటాలను కొద్దిసేపు వేయించుకున్న తర్వాత దంచి పెట్టుకున్న వెల్లుల్లిని వేసుకోవాలి. ఒకసారి మిక్స్ చేసుకోవాలి. ఒకసారి మిక్స్ చేసుకున్న తర్వాత కారానికి సరిపడే ఎండు మిరపకాయలను కట్ చేసి వేసుకోవాలి. టమోటాలను నూనెలో ఉడికించుకోవాలి. టమోటాలు నూనెలో బాగా ఉడికిన తర్వాత ముందుగా నానబెట్టుకొని ఉంచుకున్న చింతపండు రసంను వేసుకోవాలి. చింతపండు రసం వేసి ఒకసారి మిక్స్ చేసుకోవాలి. దగ్గు, జలుబు ఉన్నప్పుడు ఈ రసం చేసుకొని తింటే రిలీఫ్గా ఉంటుంది. ఒకసారి మిక్స్ చేసుకున్న తర్వాత చింతపండు రసం పులుపు ఉంటుంది కాబట్టి 1 గ్లాస్ వాటర్ వేసుకోవాలి. వాటర్ వేసుకొని ఒకసారి మిక్స్ చేసుకోవాలి. రసముకు సరిపడే సాల్ట్ వేసుకోవాలి. ఒకసారి మిక్స్ చేసుకున్న తర్వాత కొత్తిమీరను చిన్నగా కట్ చేయకుండా పెద్దగా కట్ చేసి ఈ రసముకు వేసుకుంటే టేస్టీగా ఉంటుంది. కొత్తిమీర వేసి ఒకసారి మిక్స్ చేసుకోవాలి. ఈ రసం 15 నిమిషాలు ఉడికించుకున్న తర్వాత కప్లోనికి తీసి వేసుకోవాలి. ఈ రసం వేడివేడి అన్నంలోనికి వేసుకొని తింటే టేస్టీగా ఉంటుంది. మా రెసిపీస్ మీకు నచ్చినట్టయితే తప్పకుండా సబ్స్క్రైబ్ చేసుకోండి. బెల్ ఐకాన్ను క్లిక్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్ ఖుషి ఛానల్.